이번에는 기침과 천식 등에 사용되는 주요 처방들을 살펴보겠습니다. 소총용탕, 청기화담전, 폐모과루산, 맹문동탕, 그리고 청상보화환입니다. 여기 있는 처방들입니다. 이 청기화담전, 폐모과루산, 소총용탕, 그리고 육미지왕탕. 표에서 리층으로 진행해 나가는 가운데 기침으로 감기가 진행된 경우에 사용되는 처방들입니다. 먼저 소총용탕은 지난번 풍한 감기에서 다루었으니 그 동영상을 참고해 보시고요. 계지탕, 그리고 마황, 오미자, 바나, 세신으로 이루어져 있죠. 구름을 뚫고 가는 청룡의 심상을 그리라고 제가 말씀드렸었습니다. 풍한에 사용되는 기침, 해수에 사용할 수 있는 아주 많이 사용되는 처방이죠. 그 다음 우리가 다룰 청기화담한, 폐모과루산은 모두 이진탕의 변방들입니다. 자, 이 그림은 그 막힌 싱크대를 뚫기 위한 작업이에요. 먼저 화학약품으로 그 클락이 있는 것을 녹여야겠죠. 그 다음에 플런저로 공기나 물을 순식간에 집어넣어 줌으로써 그 막힌 것을 이동시킵니다. 그 다음에 뜨거운 물을 부어서 깨끗하게 청소가 되게 하죠. 이게 우리가 생각하는 파이프를 청소하는 가장 기본적인 방법이란 말이에요. 우리 몸에 담이 있을 때도 그게 끈적끈적하게 막고 있죠. 이거를 치료하는 방법도 똑같습니다. 이 담을 녹이는 역할, 약품의 역할을 하는 게 바나입니다. 그 다음에 플런저, 기를 푹 순식간에 집어넣어주는, 기를 움직여주는 게 진피고요. 그리고 진피는 화습시키죠. 그다음에 복령은 이수시킴으로써 담이 잘 배출되도록 도와줍니다. 그래서 바나, 진피, 복령, 감초로 이루어진 게 이진탕이고요. 이진탕의 침상은 이 파이프를 뚫는 것으로 잘 기억해 두시기 바랍니다. 자, 먼저 청기화담환을 보죠. 청기화담환은 바나가 일단 들어가고요. 진피, 복령이 들어가죠. 여기서 이진탕을 형성합니다. 이렇게. 그 다음에 바나의 역할을 도와주게 한 약들로 우담남성과 과로인, 지실이 들어갑니다. 지실도 이렇게 화습시키고 이렇게 진피를 도와준다고 볼 수도 있고 바나를 도와준다고 볼 수도 있습니다. 바나, 남성, 과로인이 모두 이 흉중에 있는 담을 녹여주는 역할을 합니다. 남성은 따뜻한 약인데 그 쓸개즙에다 가공을 해서 찬성질로 바꿔준 거고요. 과로인도 이 가래를, 담을 촉촉하게 해서 없애는 역할을 합니다. 약이 이렇게 편성됨으로써 바나는 일반적인 담에 쓰는 약이지만 모두 이 폐, 호흡기에 있는 담을 치료하는 데도 효과적으로 만들었죠. 그 다음에 진피, 복령이 들어감으로써 이진탕이 되고 진에 거담하기 위해 행인이 들어갑니다. 그리고 황금은 이 열증을 내려주는 역할을 하죠. 그래서 화담환은 기본적으로 이진탕이라고 보시면 됩니다. 근데 바나를 도와주기 위해 우담 남성 그리고 과로인이 들어가면서 효과적으로 호흡기 있는 담을 치료하죠. 그리고 청기화담환은 황금이 들어가서 차가운 성질을 갖고 있습니다. 똑같이 바나가 들어가도 소총용탕은 풍한이죠. 그러니까 객담을 하더라도 맑고 흰 객담을 치료하고 청기화담하면 황금, 남성, 과로인, 바나가 들어가서 똑같은 객담도 누런 객담을 치료합니다. 이런 약들이 많이 있어요. 청폐화담전, 또 청금화담탕, 이 기, 담, 기, 폐, 금 다 같은 것을 말합니다. 호흡기, 흉중을 말하는 거고요. 청기화담함, 청폐화담탕, 청급화담탕 다 비슷한 방의를 갖고 있습니다. 이런 약들이 모두 흉중에 실증의 가래가 있는 증상을 치료하는 약들이에요. 청기화담한, 청금화담탕, 청폐화담탕 다 마찬가지로 열증의 담, 누런담, 그리고 유성유담이라고 하죠. 기침할 때 그렁그렁 소리가 날 때 그런 담증을 치료하는 처방입니다. 다음은 폐모과로산입니다. 폐모과로산은 마찬가지로 이진탕을 기본으로 합니다. 보면 진피와 복령이 들어가죠. 그리고 바나가 없는 대신 요 세 가지 약이 보입니다.
폐모 과루인 천합은 모두 흉중의 가래를 삭혀주는 약이에요. 근데 어떻게 삭혀주느냐? 여기 폐모 과루산이죠. 그러니까 폐모와 과루인이 가래를 이렇게 촉촉하게 잘 움직일 수 있도록 녹여줍니다. 그 파이프를 뚫을 때 약품을 넣는 거랑 똑같아요. 또 가래가 있으면 우유 섭취를 제한시키거든요. 가래를 더 스티키하게 만들어서 끈적끈적하게 만들어서 잘 안 나오게 만들어서 그래요. 대신 물을 많이 먹이죠. 물이 가래를 희석시켜서 잘 배출되도록 도와줍니다. 이 폐모와 과루인 천화분이 하는 역할이 다 그 가래를 바나처럼 녹여주는 역할을 해요. 근데 여기는 바나가 안 들어간 이유는 바나는 가래를 건조시키는 역할을 합니다. 촉촉하게 만들어주는 것보다. 그래서 이 폐모과루산의 정체성은 바나 대신 폐모과루인 천화분을 넣음으로써 가래를 이렇게 촉촉하게 녹여주는 역할의 이진탕이라고 보시면 됩니다. 이거는 그러니까 이 촉촉한 버전의 이진탕, 촉촉한 그 에디션의 이진탕이라고 심상을 가져가십시오. 그리고 길경이 또 들어갑니다. 기본적으로 이진탕에 길경이 들어감으로써 진해시키고 거담시킴으로써 그 기침 가래를 효과적으로 치료하는 처방인데 이 폐모과루산이 치료하는 담은 아주 끈적끈적해서 잘 안 나오는 담입니다. 청기화담전이 그 유성유담 아주 그렁그렁 소리가 나는 담이라면 이건 좀 뱉으려고 하는데 안 뱉어지고 가래 소리도 훨씬 작게 나는 그런 기침에 사용하는 처방이죠. 소축용탕과 청기화담안을 한번 비교해 보면 똑같이 반화가 있습니다. 그러니까 가래를 삭히는데 여기서는 세신, 계지탕, 그리고 마왕, 다풍, 한을 치료하는 신혼 회피하는 약이죠. 그리고 오미자가 기운을 아래로 당겨줍니다. 반면에 남성 과루인, 담남성 과루인 황금 모두 차가운 성질로 가래를 삭혀줍니다. 이진탕이 들어가 있고요. 바나나 이진탕 하나 있죠. 그 다음에 오미자 대신 행인이 들어가서 실증에 가래와 기침을 치료하는 거죠. 이건 차고 소축용탕은 그리고 청기화담하는 열증에 가래를 치료하는 약입니다. 여기서 포인트라면 둘 다 이진탕의 변방이고 청기화담하는 바나를 담남성과 과루인으로 돕고 바나가 들어가죠. 황금으로 청렬하고 폐모과루산은 바나를 빼버리고 폐모과루인 천화분으로 이렇게 촉촉한 버전의 이진탕이라고 했죠. 그 두 가지 모두 다 이진탕의 변방이지만 여기 행인과 길경 등을 넣어서 기침을 치료합니다. 행인을 길경을 넣고 열증에 누런 담이 그렁그렁하면 청기화담전 담이 말라서 캑캑해야 조금 나오고 하지만 실제 담이 있는 겁니다. 그러면 폐모과루산을 처방하면 됩니다. 이것이 그 감별의 포인트입니다. 열담과 조담 이렇게 나누고요. 처방 구성은 과루인 복령진피가 두 처방 사이의 공통입니다. 복령진피, 이진탕의 구성이고요. 이렇게 하면 바나 대신 들어가는 약들이고요. 이렇게 하면 열증의 담을 치료하기 위해 좀 찬 버전의 이진탕, 촉촉한 버전의 이진탕 이렇게 생각하시면 돼요. 똑같이 이진탕의 변방인데 이거는 열을 내려주면서 가래를 삭히고 이쪽은 촉촉하게 해주면서 가래를 삭히고 그렇게 심상을 가져가십시오. 자, 처방 구성도 다시 한번 복습하면 폐모과루산이에요. 폐모과루인이 들어갔죠. 이게 바나입니다. 그리고 여기서도 이게 바나의 역할을 하는 거죠. 이만큼이 다 똑같이 거담하는 역할을 하는데 이쪽은 촉촉하게 이쪽은 열을 내리면서 복령진피는 공통이죠. 그리고 효과적으로 기침을 잡아주기 위해 길경이 폐모과루산에 들어갔고 행인이 청기화담전에 들어갑니다. 그리고 열증을 잘 꺼주기 위해서 황금이 들어가서 도와주죠. 다음은 맹문동탕입니다. 맹문동탕은 재밌는 처방인데 보제면서도 상당히 초기부터 활용할 수 있는 처방입니다. 일단 맹문동이 폐음을 보호합니다. 그리고 인삼과 갱미 역시 기를 보호하면서 생진하는 효과 때문에 맹문동을 도와주는 역할을 해요. 이 세 가지 약이 모두 다 이렇게 진액을 잘 만들어내서 가래가 이렇게 촉촉하게 만들어주죠.
그리고 반하는 거담을 하는 중요한 역할을 합니다. 그래서 맹문동과 반하가 주 역할을 하는 처방이에요. 여기 보시면 맹문동, 반하가 보폐음하고 거담하는, 그리고 인삼갱미가 근본적으로 이 폐음을 잘 만들어내도록 도와주는 거죠. 아주 임상적으로 많이 쓰이고 효과도 좋은 약입니다. 저도 늘 클리닉에 비치해 놓고 환자들이 먼저 달라고 하기도 많이 하는 처방이에요. 다음은 육미지왕탕과 청상보호환입니다. 이쪽으로 가면 상당히 기침이 오래돼서 수개월씩 지속할 때 사용해주면 아주 잘 듣는 처방이고요. 다음번에 육미지왕탕, 보준기, 춘방, 쌍화탕 등을 묶어서 감기가 잘 낫지 않고 끝까지 남았을 때 보제를 사용하는 것에 대해 말씀드리겠습니다. 숙취황, 산약, 산수유, 이게 보하는 성분이고요. 택사, 목당피, 백복룡이 이제 이수시키고 사하는 성분들이죠. 자, 청상보화는 육미지왕탕에 반하지실, 황련황금, 청렬시키죠. 거담하고요. 거담 화습하고 오미자 길경 행인이 진해합니다. 오미자가 기를 아래로 당겨서 기침을 잡아주고 길경과 행인 모두 기침을 효과적으로 치료하는 약들이죠. 그리고 맹문동, 천문동, 절폐모, 과루인, 감초. 폐모 과루인 촉촉하게 해서 담을 잘 없애주고, 맹문동, 청문동은 폐음을 보함으로써 가래가 짙은 가래가 되지 않도록 폐음을 보호해서 근본적으로 가래가 잘 안 생기게 하는 역할을 합니다. 그리고 감초가 들어가죠. 한마디로 청상보화는 이렇게 생각하시면 돼요. 육미지왕탕에 해수에 관한 약들을 더한 처방이다. 그래서 청상보화는 저는 임상적으로 굉장히 좋은 기억들이 많아요. 몇 달씩 기침을 하다가 결국 한방치료를 원해서 온 환자들한테 청상보호환을 주면 굉장히 드라마틱하게 수주 안에 기침이 확 줄어들었다고 환자들이 좋아하는 경우가 많습니다. 청상보호환을 쓸 오랜 기침 환자들은 보준기탕이나 삼소음을 쓸 사람들하고는 구별됩니다. 음허가 깔려 있어야 돼요. 체질로 따지면 소양인 사람이 훨씬 많고요. 그 다음에 초기 감기도 은교산을 쓸 사람이, 또 현계방풍을 활용할 그런 처방들, 현계연교탕을 쓸 사람이 기침으로 진행됐다가 그 기침이 잘 낫지 않았을 때, 그리고 과로했을 때, 음호로 빠졌을 때 쓰는 약이 청상보호환입니다. 똑같이 오랜 기침이라도 기허가 기반되어 있다면 삼소음이나 보준기탕이나 이런 다른 약들을 활용해야 합니다. 청상보호환은 육미라는 보제에 이렇게 기침약을 처방함으로써 한방 고유의 생각이죠. 기침을 단순하게 호흡기에서만 치료하는 것이 아니다. 신장을 보호해서 치료할 수 있다라는 기본 생리병리학적인 지식이 임상에 잘 녹아난, 그리고 효과도 좋은 처방입니다. 가래와 열로 기침을 한번 나눠보면요. 열이 있으면서 실증에 짙은 가래가 있으면 청기화담전입니다. 실제 가래가 그렁그렁한 거죠. 근데 열이 있으면서 실증인데 잘 안 나오는 가래는 폐모과로산입니다. 가래의 양상이 다르죠. 그리고 열이 없거나 약간밖에 없으면서 실증의 가래가 있다면 이진탕이나 소충용탕을 활용합니다. 만성적으로 가면 열이 없고 초기에는 좀 열이 있죠. 그 다음에 열이 없거나 약간 있으면서, 이건 허열입니다. 가래가 잘 안 나오고 폐음이 부족한 증상엔 맹문동탕이나 육미나 혹은 보준기탕을 활용할 수 있습니다. 완전히 허충으로서 오래 기침하는 경우죠. 가래와 열에 따라서 이렇게 구분해 볼 수 있고요. 이거는 기침의 병리, 기침을 치료할 때는 이 시간의 흐름을 잘 이해하시는 게 중요합니다. 단면적으로 지금 가래가 나오니까 청기화담전이다 이렇게 생각하시는 것보다는 지금 감기가 걸렸는데 담이 지금 막 생성되고 있는지, 처음에는 이렇게 하얀 담이 나오다가 노래지기 시작하면 그때가 청기화담전을 쓰는 타이밍이고요. 그 다음에 이것이 차가운 쪽이면 소충용탕이 맞고요. 하얗고 묽은 담이죠. 포말이 생기고, 청기화담전을 쓸 사람은 누런 담이고요. 파란색으로 쓴 글씨들은 이렇게 양방적인 병명을 한번 연결시켜 봤습니다.
이 소청용탕을 쓸 사람들은 비염이나 후비루 이런 것이 있는 사람이 많고요. 근데 이 병이 진행되면 담이 말라버립니다. 이렇게 담이 마를 때 쓰는 처방이, 그런데 아직도 실증일 때 쓰는 처방이 페모가로산이에요. 그러니까 이건 아직도 뭐 2, 3주 내인 거죠, 감기가. 그다음에 이게 3주 이상이 돼서 만성 기침이 되면 신음어, 폐음어가 되죠. 그래서 기어 쪽으로 가면 육군자나 보증익기, 삼성음 이렇게 가는 거고요. 그 음어 쪽으로 가면 폐음어 쪽은 맹문동탕, 신음어, 육미지황탕 혹은 청상보화환 이렇게 처방이 그 병의 프로그레스에 따라서 달라지게 됩니다.